พี่น้อง ป๊าด ล้านแตกทุกสนาม กับการปะทะกันกับหมอลำใจเกินร้อย บอย ศิริชัย พร้อมกันกับผู้ใหญ่บ้านฟินแลนด์ โตเกียวมิวสิก ปะทะกันสี่สนาม ทุกสนามที่ผ่านมานี่แตกล้าน ล้านแตกเบิดพี่น้องเอ๋ย วันที่ 27 ไปกินซ่ารังสิต วันที่ 28 ไปรวยทรัพย์บางพลี วันที่ 29 ไปปากทางเข้าบ้านเก่าพานทองชลบุรี 30 จะไปที่ปลวกแดงระยองพี่น้องเอ๋ย ทุกสนามคนนี่หลายหลาย มืดฟ้ามัวดิน หัวดำกุ้มคุ้มคิมคิม เป็นการสร้างปรากฏการณ์ครั้งยิ่งใหญ่กับการปะทะกันของหมอลำใจเกินร้อย บอย ศิริชัย และผู้ใหญ่บ้านฟินแลนด์ โตเกียวมิวสิก โดยการจัดของพระประแดงโปรโมชั่น พี่น้องเอ๋ย พระประแดงโปรโมชั่นยิ้มจนปากฉีกคอนกะงอน ได้กำไรหลักล้านนะเฮ้ย โอ้ย โผดโผบักโม่บักแตง เอฟซีทั้งสองคณะนี่ก็ดีเอิกดีใจพี่น้อง บอย ศิริชัยก็มาโพสต์พี่น้อง โพสต์ว่าเป็นเอฟซีทั้งสองฝั่งก็คือสิภูมิใจกับเฮา พันว่าผู้ใหญ่บ้านฟินแลนด์ก็มาโพสต์ ปีนี้เป็นปีที่มาแรงของน้องชายพี่ชาย พันว่าคุ้มเกินคุ้ม ผู้จัดนี่กำไรแตกล้านทุกเวที โอ้ย สุดยอดชนิดว่า พระประแดงโปรโมชั่นผู้จัดนี่ เราสิอัปเดตอันคลิปนั่นคลิปนี่เรื่อยๆ สัญญาณก็บ่ค่อยมี คนหลายๆ สัญญาณอ่อน พะนะว่าคนหลายบ่มีสัญญาณ อัปเดตบ่ได้เลย เต็มทุกตารางนิ้ว คนน่ะนะ บ่แม่นบัตรนั่งนี่บัตรยืน โอ้ย หัวดำกุ้มคุ้มคิมคิมยืนสางหลังอยู่พี่น้อง คนมาหลายคักหลายแน่แท้ อันเปลี่ยนกันขึ้นเปลี่ยนกันลงเนาะ ทั้งโตเกียวมิวสิกนี่นำตั้งแต่ทุ่มหนึ่งฮอด 3 ทุ่ม ใจเกินร้อย 3 ทุ่มฮอด 5 ทุ่ม โตเกียวมิวสิกเต้ยล่า 5 ทุ่มฮอด 6 ทุ่ม หมอลำใจเกินร้อยเต้ยล่า 6 ทุ่มฮอดตี 1 โอ้ย เขาเจ้าเบิ่งเทิงสองเวทีม่วนคักม่วนแน่ อีพ่ออีแม่ข่อยเอ่ย บัดนี้นี่ อันพระประแดงโปรโมชั่น เพิ่นไปบ้าไปบนอีหยังบุ พี่น้องเอ๋ย เพิ่นบนไว้จังซี่ละ วันนี้ถ้าได้ 5,000 คน แอดมินเบลลี่ชายจะรำแก้บน พะนะว่าแอดมินสิรำแก้บน ถ้าคนเข้าฮอด 5,000 คน พี่น้องเอ๋ย บัดนี้มาเนี่ย เดิกๆ มาเพิ่นโพสต์เด้ เอ้ย สงสัยได้รำแก้บนแท้ละ มาแต่ไสหลายคักว่าซั่น อย่าไปเว้าเล่น อย่าไปบ้าไปบนตะพื้ตะพื้ แอดมินน่ะไปบนว่าคนเข้า 5,000 แล้วสิอันรำแก้บน พะนะว่านั่นน่ะ บัดนี้ โอ้ย สิได้รำอีหลีล่ะเพิ่นน่ะ พี่น้อง คนมาหลายคักหลายแน่ติ แอดมินมาโพสต์อีกบัดนี้เนี่ย ซื้อสองชุดเด้อ รำแก้บนให้แอดมินกับเสี่ยยุทธ แอดมินสิบ่รำผู้เดียว ให้ผู้บริหารรำนำ อย่าไปเว้าเล่นเว้าหัวกับอันทีมงานโตเกียวมิวสิกและใจเกินร้อย ลูกอันเอฟซีเขาเจ้าหลายกะดอกกะเดี้ย พี่น้อง อ้ายกับน้องก็หยอกกันดีดี ผู้ใหญ่บ้านฟินแลนด์กับอันบอย ศิริชัย บอยกับบิ๊ก พี่น้องหยอกกันดีตั๊ว โพสต์หากันเรื่อย วิดีโอคอลหากันเรื่อย อย่าหน้าบูดหลาย มื้อนี้อ้ายยิ้มหรือยัง คนอีหยังเครียดไว้ แต่ก็ฮักคือเก่า ผู้เฒ่ามักจ่ม ว่าซั่น ผู้ใหญ่บ้านฟินแลนด์ว่าให้บอย ศิริชัย พี่น้องเอ๋ย บอย ศิริชัยก็ไปหาฮอดหลังเวทีพุ้น ไปหาน้องชายเพิ่น น้องชายก็มาหาอ้ายเพิ่นฮอดหลังเวทีพุ้น มีปัญหาก็เว้าจากันเรื่องนั่นเรื่องนี้ พี่น้องปรึกษาหารือกัน ม่วนซื่นกัน สนุกสนาน พี่น้องเอ๋ย ต่างคนต่างไปยามกัน นอกจากไปยามกันแล้วก็แชทหากัน วิดีโอคอลหากัน เป็นสัมพันธไมตรีที่ดี ระหว่างบอยและบิ๊ก พี่น้องเอ๋ย บัดนี้หมอลำใจเกินร้อย เพิ่นก็มาโพสต์ว่าจังซี่ล่ะ ฝ่ายเวทีโตเกียวประสานมาขอแรงทีมช่างและคอนวอยใจเกินร้อยไปช่วยงาน จัดให้ไปเลยครับ วันนี้เวทีเรียบร้อยพร้อมจวดทันเวลาครับ ว่าซั่นว่านั่นน่ะ ทางโตเกียวมิวสิกอาจสิมีปัญหาเรื่องการตั้งเวทีอะไรทำไม ก็มาขอแรงใจเกินร้อย ใจเกินร้อยก็ไปซอยกันแตกโคบๆ ตั้งเวทีทันเรียบร้อย พี่น้องเอ๋ย เห็นบ่ อ้ายน้องสามัคคีกัน ฮักกันแพงกัน พี่น้อง อย่าพากันซังกันเลย ความฮักนี่มันดีดี เฮ็ดอิหยังสำเร็จไปด้วยดี จังซี่ล่ะ เพิ่นว่าสามัคคีกันไว้คือข้าวเหนียวปั้นแก่น อย่าได้แตกเพม้าง ดังนาคถืกน้ำถืกข้าวเหนียว คันหมอลำบ่ฮักหมอลำแล้ว ไผแล้วสิเบิ่งแยง ฮักกันแพงกันเด้อ วงการหมอลำเฮาเอ๋ย บัดนี้ ผู้ใหญ่บ้านฟินแลนด์ลาวก็มาเว้าถึงการตั้งเวทีละ เรื่องเวทีตั้งช้า ให้อภัยบักหล่าแหน่เด้อจ้า ทำวงปีแรกก็สิมีบ้างที่ยังบ่ลงตัว แต่ก็พร้อมพัฒนาปรับปรุงเสมอ ติชมได้งับจุ๊บๆ ตอนนี้งานเข้าเยอะมากจริงๆ อาจจะรับมือไหวบ้างบ่ไหวบ้าง แต่ก็พร้อมลุยจ้ะ คอนเสิร์ตโตเกียวปี 2 ป๊าด อ่อนซ้อนคนหลายคักหลายแน่ หัวดำกุ้มคุ้มคิมคิม สนิทว่าผู้จัดนี่ เฮ้ย ดีใจคักดีใจแน่ โอ้ กำไรงานละล้านเนาะ ผู้ใดสิบ่ดีใจเนาะ อุ้ย อยากไปเป็นผู้จัดนำเด้เนาะเอ้ย นอกจากสิเปลี่ยนชื่อจากอึ่งเป็นบึ้งเป็นบ่บ่ได้นำเพิ่นแล้ว อยากเป็นผู้จัดนำเพิ่น เห็นเพิ่นเงินดีเนาะ ไก่ฮุ่งเฮียงเลี้ยงเหลี่ยมให้เจริญเจริญเด้อ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ